อี่แม่ยังแว่ฟังธรรม บวรเปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนด้วยพระครูวิสิทธิ์ ศีลพร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถสัทธรรม พระพุทธยังหยุดโคตรโลภโมหัน มาเตื๋อนสติฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ขมขื่น มีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว เถิงโลกนี้จะวุ่นวายจิตใจ๋ไปไหน บ่ห่อเหี่ยวมีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลง ธรรมะของพระพุทธองค์ยืนยงเป๋นยาขนานเอก รายก๋านมรดกธรรมกำเมือง นำเรื่องดีๆ พิเศษ 6 โมงเมื่อเจ๊าฟังเตสน์ตางวิทยุระบบ FM เติมศีลสมาธิปัญญาแก่กล้าสมบูรณ์ พูนเต็มสร้างภูมิต้านทาน เผ็ดเก็มอิ่มเอมเข้าใจ๋แจ้งถี่ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว หอเสียงต๋ามสายภายในวัด จุ๊วัดจุ๊วา จุ๊บ้านจุ๊จอง พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพ และเจริญปอนต้อนฮับญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ของ 104 ธรรมะคลายเครียดวัดฝายหินก็ดี ของวัดวังสิงห์คำก็ดี ในต๋อนนี้กราบถวายก๋านต้อนฮับยามเจ๊า ต้านอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว ต้านเจ้าติดต๋ามมาโดยตลอด ฟังเป๋นประจ๋ำ หื้อกำลังใจ๋กู้เจ๊ากู้เจ๊า ก็กราบถวายความเคารพในเมตตาบารมีของต้านเจ้าครับผมเนาะ พร้อมกั๋นนั้นก็มีต้านเจ้าตุ๊ปี้แม่สลาบ หรือว่าตุ๊ปี้พญา ความ จื้อเปิ้นในเฟซบุ๊กฮ้องพญาปึก พญาปึกเนี่ย แต่ว่าจะเป๋นด็อกเตอร์แล้วเนาะ เปิ้นจะจบ ป.โท ป.เอกละ แต่จื้อเปิ้นบ่ได้ ก็ขอถวายก๋านต้อนรับยามเจ๊านะครับเนาะ ลุกเนาะ ใผยังบ่ลุกเตื้อ หรือว่าลุกแล้ว เวลามันเจ๊า ปิ้นไปปิ้นมา ขอแหมสักงีบเนาะ ก็เดี๋ยวก็ลุกนะ นั่นน่ะ ปู๊นน่ะ 7 โมงปู๊นน่ะ สะดุ้งตื่นแหมกำเป่งลึเป่งลึงแล้วนะ ลุกเจ๊ากิ๋นผักตังปาย ลุกขวายกิ๋นผักตังเก๊า ตุ๊เจ้าว่าไปเรื่อยเนี่ย ลุกเจ๊าไปกิ๋นตังเก๊าตังปายได้ ก็เปื้อเฮาจะลุกมายอดอ่อนๆ เปิ้นเลาะเปิ้นล่อนเอาไปหวดหมดล่ะ เอา อันนี้จะไปเก็บผักกระถิน เอามาใส่ต๋ำน้ำพริก กับน้ำพริกป๋าก็เนี่ย เผื่อไปแผมมีละ เหลือก้าก้าน ยอดอ่อนๆ เปิ้นเอาไปหวดหมดล่ะ นะ ลุกขวาย ลุกเจ๊ากิ๋นผักตังปาย ลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าเจ๊า จะได้กิ๋นตึงเก๊าตึงปายเนาะ ล่อนเอาคนเดียวเต๊อะ เจริญปอน ปี้อ้ายฟ้ารุ่งจงเจริญ วันนี้ไปกาดไหนหมู่เนาะ กาดป่าบงตี้เดิมฮะกะหา ขอกำแม่นใค่หมานเนาะ ร่ำรวยแล้วก็เอามาจ้วยกั๋นสร้างวัดวังสิงห์คำตวย อันนี้ก็ติดต๋ามรายก๋านมาโดยตลอด ก็ขอต้อนฮับเนาะ ปากั๋นวันนี้อากาศยามเจ๊า ฮู้สึกสดชื่นแจ่มใสเย็นสบาย สดชื่นแจ่มใสเย็นสบาย เพราะครึ้มๆ เป๋นสิ่งบ่งบอกเข้าสู่หน้าฝน เดือน 9 ก็จะดับละ เดือน 10 ก็จะออกละ เดือนกรกฎา เดือนหน้านี่ ป๋ายเดือนก็จะเข้าพรรษาแล้วนะ เผลอแป๊บเดียวจะได้เข้าพรรษาฟังธรรมกั๋นแหมแล้ว เข้าพรรษาก็เดี๋ยวก็จะไปหาเดือนยี่เป็ง เดือน 12 เป็ง เดือนยี่เป็ง ลอยกระทง เดี๋ยวก็ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ แล้วก็ต้อนรับปี๋ใหม่ ปิ้นจะลิ้นหมุนเวียนกั๋นไปเจียนเนาะ อันเนี้ย ตราบใดตี้ยังมีลมหายใจ๋ เฮาก็ใจ๊กิจวัตรของเฮาไปเป๋นวันเป๋นวันจะเนี้ย ตื่นเจ๊ามาแล้วก็ทำกิจวัตรส่วนตั๋ว ล้างหน้าแปรงฟันเสร็จ ก็ไหว้พระนบธรรมเหียก่อนเนาะ ไหว้คุณป้อคุณแม่ อย่างเปิ้นว่าน่ะ ขึ้นครูเหียก่อน ไหว้ครูเหียก่อน เจริญปอนต้อนรับต้านนายกเจริญ คำยามาเนาะ ลุกเจ๊าเนาะ ต้องมาเตรียมอะหยังก็ เอกสงค์เอกสาร เตรียมก๋านเตรียมงานเนี่ย หน้าตี้ ภาระหน้าตี้ตี้ได้ฮับมอบหมายจากประชาชน ตึงตุ๊เจ้าพระนายเนาะ ก็เตรียมพร้อมกั๋น ลุกมาไหว้พระสวดมนต์เสร็จก็ ใผชอบกาแฟก็จิบกาแฟไป คิดพิจารณาแผนก๋าน แผนงานตี้จะทำในวันนี้ แล้วก็ได้เวลากิ๋นข้าวน้ำจ้ำข้าวงาย ก็กิ๋นข้าวกิ๋นน้ำ จากนั้นก็เริ่ม 8 โมงตรง งานใผงานมัน ปู๊นน่ะ ไปจ๋นเถิง 4-5 โมงปู๊นน่ะ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเนาะ ทำกิจก๋านงานใด ก๊าขายก็ดี กิจก๋านใดก็ต๋าม ก็ขอหื้อสำริดสำเร็จผล สมมโนในใฝ่อ้างเหมือนกั๋นทุกท่านทุกคน แม้นวันนี้เป๋นวันแฮปปี้เบิร์ธเดย์ หรือวันเกิดของท่านผู้ใด ก็ขอหื้อคุณพระคุณเจ้าปกโฮมเนาะ อยู่ดีมีสุข ต๋อนนี้ไปก็ฟังน้ำฟังธรรมกั๋นก่อนเนาะ ในรายก๋านมรดกธรรมกำเมือง ฟังธรรมเสร็จ ต๊ายรายก๋านสัก 3-4-5 นาที ก็จะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋าตั๊กตายกั๋นยามเจ๊า ดังตี้ได้ปฏิบัติกั๋นมา พระธรรมเตสนาวันนี้ก็คือ มณีจันตะกุมารไขแสง ลำดับมาเถิงยังผูกถ้วนตี้ 5 ต๋อนตี้ 2 ตี้จะได้เตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋น ในต๋อนตี้แล้วมาเถิงยังต๋อนตี้โพธิสัตว์เจ้ามณีจันทร์ ก็ได้ปิ ปิ๊กฟื้นคืนจากภวังค์สังกา หลังจากตี้ได้ปัดได้พรากจากพรหมปั๋น ต๋อนนี้พรหมปั๋นไปเถิงบ้านเถิงเมืองละ ต่างก็เซาะหากั๋น กูเซาะหามึง มึงเซาะหากู ในป่ามันกว้างอะเนาะ พอไปคนละตี้ละตางละ โอ้ มันเซาะหากั๋นนี่คงจะปบจะปะยาก และก็ด้วยบุพกรรมตี้จะต้องปัดพรากจากกั๋นไประยะนึ่งก่อน ในต๋อนตี้แล้วมาเถิงยังมณีจันทร์ได้เซาะหายังพรหมปั๋น ไปตางใดก็บ่ปบบ่ปะ ตางซ้ายก็ได้ ตางขวาก็ได้ ดักปิ้งบินบ่อย ได้ยินก้าเสียงนกเสียงก๋า ฝูงสกุณาร่ำร้องในป่า ผ่อไปได้ก็หันก้าต้นไม้ต้นตอก โอ้ เมียข้าไปตางใดจ๊า จ๋นกระทั่งฮ้อนเถิงยังเตวบุตรเตวดานางฟ้าสรวงสวรรค์แหล่งหล้า ได้ส่องฮู้แหล่งหันว่า โอ้ บัดนี้โพธิสัตว์เจ้าได้รับทุกขเวทนา ก็จะลงมาทดสอบทดลองผ่อลอ ว่าระหว่างตี้อยู่กับเมียคือพรหมปั๋น ก็มีความฮักใคร่ปองดองกั๋นดี ต๋อนนี้ได้ปัดได้พรากจากกั๋นไป ความฮักความอาลัยจะยังมีเหมือนเก่าเหมือนเดิมก่อ ฮ้อนเถิงเตวดาต๋นจื้อว่าสุจดา ก็เสด็จลีลาศลงมา เปื้อตี้จะทดสอบทดลอง แล้วก็มาแถลงเปศเป๋นแม่ญิงงาม แล้วก็มาปบมาปะกั๋นกับมณีจันทร์ ตี้ก่ำลังละเว้เหหนดั้นด้นในป่า ตึงสองมาปบมาปะกั๋น มณีจันทร์ก็ตกเข้าป่า โอ้ ในป่าเขาลำเนาไพรลึกดึกอย่างอี้ ยังมีแม่ญิงงามอยู่กั๋นนี่ จากนั้นก็เลยถามกั๋นไป โดยสุจดานางฟ้าตี้มาทดสอบ ก็ถามว่า โอ้ ต้านเป๋นใผ ไปจาใดมาจาใด จากนั้นก็เริ่มเล่าเรื่องราวต่างๆ หื้อกั๋นฟัง โพธิสัตว์เจ้ามณีจันทร์ก็เล่าเรื่องราวตั้งแต่ต้นจ๋นจบ หื้อนางฟ้าสุจดาได้ฟัง สุจดาก็ในร่าง นางฟ้าในร่างของสาวน้อยก็บอก โอ้ บ่ถ้าไปกึ๊ดนัก อ้ายเหย ก๋านปัดพรากจากกั๋นเป๋นธรรมดา นี่เหรอ ข้าเจ้าเหรอ งามพิลีพะลอบ บ่ใผบ่มัน คำปันคำป้อเนี่ย อ้ายบ่ฮักข้าเจ้ากา เหรอ เจริญปอนโยมปี้อัญชลีเนาะ ก่ำลังเข้ามาชม ถามไปถามมามณีจันทร์บอก โอ้ บ่ค่อยได้ไปสักคนน้องเหย คือเติงหากับเมีย คือพรหมปั๋นเนี่ย อยู่ตวยกั๋นมาก็ฮู้จิตฮู้ใจ๋กั๋นละอี้เต๊อะ นางสุจดาเตวดาตี้มาแถลงก็ก่ำลังทดสอบความฮักระหว่างตึงสองว่าจะแต๊บ่แต๊จาใด ก่ำลังอยู่ในระหว่างตี้ถามสะปะสะปัน ถามเรื่องราวต่างๆ ต๋อนตี้แล้วมาเถิงตี้นี่เวลาหมด หมดเวลา วันนี้ฟังกั๋นต่อว่า สุจดาเตวดาตี้ลงมาเนรมิตเป๋นสาว มาสอบถาม มาทดสอบความฮักของโพธิสัตว์เจ้ามณีจันทร์ จะนักจะน้อยปานใด จะจืดจะจ๋างก่อ ก็เจิญญาติโยมตังหลายเนาะ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันทกุมารไขแสง ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา มณีจันทกุมารไขแสง ลำดับแถมมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปปายหน้านี้แลนา เมื่อนั้นสุจาดาสาวน้อยก็ไขตอบถ้อยกำจ๋าว่า ข้านี้นาหมายยังกู้ จิ่งเตียวเข้าสู่ดงไพร มีผาถนาใจ๋อันเลิศใคร่ ปะจายประเสริฐคนดี จักเอาไปเป๋นสามีฮ่วมห้องโดยแต๊น้องนี้นา เป๋นลูกพญาจ๋ำปาราชเสนาอำมาตย์และปิตา จักอุสราจาน้องเนาขึ้นเป๋นเจ้าครองเมือง แต่ก็มาเก้อเคิงเคืองโดยข้า บ่มีกู้ฮ่วมผาสามิกา พระปิตามาตาแม่ป้อ หื้อข้าเลือกผ่อเอาผัว หื้อสมเปิงเขยเต้า เอามาปกเป่า ยังผู้จายมากนักหลายแต่เล่า ถมถี่เข้าในวัง ข้าหื้อข้าเลือกยังกู้เฝ้าตั๋ว ข้าเจ้าพิจารณา แยงปุริสาหมู่นั้นดูบ่เข้าคันสักคน พระจอมปนป้อข้าก็มาดุด่าว่าลาย ว่ามึงบ่หมายสร้างก่อต๋ามกำป้อ ผาถนาหื้อมึงไปเซาะหากู้เมอะคนเดียวเต๊อะต๋ามใจ๋ ข้าได้สอดเซาะไปจ๋นไขว้จ๋นมาปะใส่องค์ใจ๋ บริสุทธิ์เหลือหลาย เลิศล้วนลักษณะถ้วนตุ๊กอัน ข้าได้หันเจ้าแล้วก็สุขผ่องแผ้วหัวใจ๋ ข้าบ่ไป ข้าบ่ไปเซาะในแถมเล่า จักอาปาเอาเจ้าเป๋นสามิกา คืนอารามเมืองกว้างไป เป๋นเจ้าจ๊างครองเมือง มาเต๊อะบุญเรืองหน่อเต้า คืนสู่ดาวเมืองจ๋ำปา ไปเป๋นสามิกาแห่งข้า พระหน่อล่าได้ฟังวาจานัง ยังกำอันนั้นใจ๋เจ้ามันบ่เหวไหว บ่มีความอาลัยใคร่ได้ แล้วพระหน่อไท้จิ่งจ๋าว่า ดูรากัญญาน้องนาฏ ควรนิราศผันผายไปหาจายผู้ประเสริฐตี้บังเกิดในขกุลดี ในปุรีเมืองเจ้าอันใหญ่เต้าเสมอกั๋น อันป้อแม่ปั๋นมอบหื้อนางหน่อไท้บุญนำ บ่ควรเหลือกำป้อกำแม่ อันปกแผ่อารักขา ผู้ใดนาบังเกิดก็บ่เหลือแม่ป้อแนะนำ บ่เอายังกำสักหยาด ย่อมบ่ใจ้จาดคนดี นางจุ่งหนีปิ๊กปอกต๋ามกำบอกเล่ารา ไปหาปิตามาตาแห่งเจ้า เอากู้เฝ้าสามิกา ตี้ป้อแม่เซาะหาหื้อ ส่วนตั๋วปี้ไท้นี้นา มีภริยากู้แก้ว ฮักเมียแล้วปานแก่นต๋า บ่อาจสิเนหาคนอื่น บ่ฮักลื่นลวนไผ แม่นงามปานใดหยาดฟ้า ตั๋วแห่งข้ามณีจันทร์ บ่มีใจ๋ผัน หมายมาดบ่หวั่นมัดคาดปันธา ข้าฮักแต่ภริยาเมียเก่า ตราบต่อเต้าจีวา จายผู้ใดนามีเมียแล้ว เมียบ่งามผ่องแผ้วผิวผาง ไปปะใส่นางคนใหม่ งามยิ่งใหญ่เหลือหลาย สวะหว่างหมายเมียเก่า หื้อมองหม่นเศร้าตางหลัง ไปแมะมาไปแมะแฝงฝังเมียใหม่ จายนั้นใบ้บ่เป๋น เป๋นคนบ่ดี ผิดปะเวณีกามราค มีโต้ษมากนักหนา เมื่อกล่าววาจาจบแล้ว พระหน่อแก้วหน่อโปธา ก็ไกลกล้าเตียวไต่เข้าป่าไม้ดงนา เซาะสอดหาเมียมิ่งใจ๋ บ่คองคิงสุจาดา นางก็ฮู้ด้วยปัญญาแจ้งถี่ ว่าจายนี้มีสัจจา มั่นกับภริยาน้องนาฏ ในโลกธาตุสงสาร คนสามัญหาบ่ได้ นางหน่อไท้ตวยจ๋า ว่าเฮานี้นาอยู่จั๊นฟ้า สุจาดา จื้อข้านามก่อน หันเจ้าเดินจ๋อนดันป่า น้ำเนตรนาน้องไหล เซาะหาจอมใจ๋เมียกู้ เฮาใค่ฮู้ยังใจ๋ จักมั่นปานใดดังอั้น บัดนี้เฮานั้นก็มาหัน ว่ามณีจันทร์หน่อนาฏ มีใจ๋มาดคาดกับภริยา มั่นกุงนักหนาแต่เล่า แล้วนางหน่อเนาสุจาดา ก็หายจากฐานะตี้นั้น ขึ้นสู่จั๊นตาวติงสา ส่วนพระโปธาหน่อเต้า ได้ยินนางกล่าวและหายไป ก็บ่สนใจ๋สักหน่อย เต้าก็ก้อยเตียวไต่ไป เซาะหาจอมใจ๋นางกู้ หันยังไม้หมู่รุกขา เครือเขาหนาปันหุ้ม อุกหนาคุ้มเครือวัน เจ้าเล็งหันดอกไม้ปะบานไปไขว่ในดง ละมังละองกว้างแลดเตียวบนแวดปงจำ ทลายคำหมู่เถื่อนเตียวดันเลื่อนปงนา ตังเยืองผาและวอกก้าง สัตว์ต่างๆ นานา บ่หันขวัญต๋ายอดซอย พระองค์ต่ำก้อย เตียวจ๋อนค่ำไหนก็มานอนตี้หั้น เดือนนึ่งนั้นล่วงลาหนี ก็ลุปาราณสีเมืองเก่า พระหน่อเนาโปธายังบ่สังกาฮู้แจ้ง ว่าเป๋นลาแหล่งเมืองต๋น เจ้าปะใส่คนเตียวป่า หมู่นึ่งล่ามาหัน เจ้ามณีจันทร์ หน่อเต้าก็ปุจฉาถามกล่าว ว่าเจ้าก็เล่าต๋ามความเก่า ตี้เตียวไต่เต้าไพรสน ฝูงหมู่คนก็ฮู้ว่าเป๋นพระเจ้าฟ้ามณีจันทร์ ก็จ้วยกั๋นมาแป๋งตี้ยังหื้อเจ้าจังเข้าก่ายคนตังหลาย ลางพร่องก็คืนสู่ห้องเวียงใจ๋ ปากั๋นไปกราบไหว้นางเงาไท้แม่เตวี ไปบอกข่าวดีหื้อลูกเต้า ข่าวดีลูกเต้าคืนสู่ดาวปารา หมู่เสนาอำมาตย์สนมนาถในเมือง ฮู้ว่าพระบุญเรืองมาฮอด จุจ้ำจอดแดนปาลา ก็โสมนัสสาทุกผู้ จมจื้นอยู่ยินดี มหาเตวีหน่อนาถสั่งอำมาตย์เสนา ห้างไอยราตั๋วเลิศ จ๊างประเสริฐมงคล สังยังจตุปน สี่เหล่าตกผู้เผ่าจัดก๋าน เสนาจ๊างสานกระจ่าง ตั๋วอาจอ้างบ่วอน เสนาอัสดรฮ้างมาฮ้างม้า ตั๋วกั๋นกล้าสงคราม สง่างามยั่งยาย ปานแอ่นไพร่เวหา เสนารถราอาจอ้างกะแต่งหังยังยาน เสนากะมนาก๋านเตียวแผ่น ยกย้ายแล่นเหนือดิน ล้วนจิตจินองอาจ ประดับปราสาทเวียงใจ๋ จ้อตุงไขว่อ่อนอ้อย ย้ายหยาดถอยต๋ามตาง ก๋ำแปงขวางเมืองใหญ่ ประดับไขว่หิ่งหอ หิ่งหอ แผ่นผ้าตอเจือลวาด ดอกดวงดาดดูดี ตุริยะโนนตี้ตังห้า กะไว้ท่าแน่ก่อน จากแต่แดนเวียงออกเถิงปายนอกเวียงใจ๋ หยาบใหญ่ย้ายต่อเต้า ฮอดเถิงเจ้ามณีจันทร์ เมื่อกะกั๋นพร้อมแล้ว เสนาแก้วต่างต๋า ปากั๋นไกลกล้ายกย้าอ่างขี่ ย่างจ๊างแห่นำมา หมู่โยธาสี่เหล่ายกย่างเต้า ตวยมาเถิงฐานะตี้เจ้าสถิตยังเย้าแลมนอน ก็มายอมือก่อนขึ้นไหว้พระหน่อไท้บุญมี แสนยินดียิ่งใหญ่ ปานจักเสริมในลงไป โดยดีใจ๋กับเจ้าปิ๊กปอกเต้าขึ้นมา ก็อาราธนาหน่อนาถเสด็จญาตราจรเข้าสู่พระนครเมืองใหญ่ พระหน่อไท้โสมนัสสา ถามหามาต๋าแม่เจ้าว่า พระแม่เก๊าจอมธานี มหาเตวีอัครราช บ่มีพยาธิใดคุย ยังสุขสบายดี หรือว่าตุ๊กข์โศกราฉันใด เจ้าเวียงใจ๋ใหญ่น้อย ยังจมจื้นจ้อยเกษมศรี ฝนยังตกดีถูกต้อง บ่เกิดข้องอันใด เสนาไขตอบเต้าว่า พระผ่านเผ่าธานี คือมหาเตวีแม่เจ้า ตุ๊กข์โศกเศร้าเป๋นปี๋ เศร้าหาเศร้าโศกีหาพระบาท ตุ๊กข์บ่ขาดวันคืน พระแม่เจ้าฝืนใจ๋อยู่ อดใจ๋สู้เป๋นหน ส่วนฟ้าฝนก็ยังตกต้อง ตุ๊กแห่งห้องเวียงใจ๋ จุ่มเย็นใจ๋บ่ขาด มณีจันตราชได้ฟัง ตุ๊กโศกังแห่งแม่ ก็ตุ๊กโศกแต๊นักหนา จะละเนตรต๋าไหลอาบหน้า รีบเร่งกว่าเดินจร คืนหลังกั๋นจรตั๋วเลิศ จ๊างประเสริฐไชยสงคราม ไต่ต๋ามตางปิ๊กปอก เสด็จออกจากแดนเมือง เสนาเนืองแห่นแน่เฝ้า ว่าตังสี่เหล่าหลั่งไหลต๋ามเป๋นขบวนงาม หลามตวยเจ้ามุ่งหน้าเข้าสู่นครา ต๋ามมักกาเข้าห้าง ตกแต่งสร้างฮับขวัญเจ้ามณีจันตราช ขบวนญาติยังยาย จ๊างฟ้อนหลายฟ้อนท่าฮับเจ้าฟ้ามาธานี ตุริยะโนนถี่ ตี๋เป่าทรงเสพเจ้าหลายอัน มณีจันทร์หน่อนาถเถิงผาสาทแห่งมาต๋า โสมนัสสาเสี้ยงย่างลงจากหลังจ๊าง เตียวเดินดูเหมือนเมินแต๊แด่ ใค่หันนาแม่กองแสง ใจ๋ใฝ่แห่งขนาด ปอเตียวปอแผวตาวราชมาตา ก็มากอดปาตาตี๋นแม่ อัดอั้นแต๊เต๋มอก น้ำต๋าตกตังกู้ จ๋นบ่อาจฮู้อาจจา มีแต่น้ำต๋าอาบหน้า 6 ปี๋กว่าลาไป อัดอั้นตันใจ๋จิ่งไห้ จ๋นโศกไหม้ละไม แป๋งใจ๋สบายแล้วเล่า พระแม่เจ้าจิ่งจา ว่าเมื่อเจ้าลาจากแม่ ตุ๊กข์ใหญ่แต๊ก๋างใจ๋ เจ้าไปเถิงไหนได้เล่า บ่ตุ๊กข์โศกเศร้าฉันใด ไปเปิงใจ๋ใผลูกไป หรือว่าไปได้มาจา อันว่าเสนาตังแปด อันตวยแวดฮักษา ไปไหนเสียจาดเสียเล่า โพธิสัตว์เจ้าฟังกำจ๋า อันพระมาตาถามข่าว เจ้าก็กล่าวความมี นับตั้งแต่ออกธานีเมืองใหญ่ เข้าป่าไม้ไพรนา สัพเพสัตตา สัตว์ป่ามีมากกว่าเหลือหลาย มีมากนาหลายเหลือ คุ้มเขาเครือป่าใหญ่ เดือนนึ่งได้ปอดี ปบยักขินีเอาเปต งามวิเศษผิวขาว บ่าวข้าหันสาวก๋างป่า สี่คนกว่าต๋ายไป ยักษ์กิ๋นในป่าหั้น เหลือสี่คนนั้นปอดี ลัดดงรีป่ากว้าง ห้าคนไต่ตวยกั๋น เดือนนึ่งเต๋มตันล่วงแล้ว เถิงเมืองแก้วจื้อเมืองกาสี จ๋ำเริญดีก๋านกุ่ง ตั้งหน้ามุ่งเข้าไป อาศัยในศาลาอยู่ ฮ่วมกับหมู่บ่าวจาย หอยดอกไม้ขายเลี้ยงไส้ ต่อมาได้เป๋นมหาเสนาแห่งพญาตี้หั้น 3 ปี๋นั้นล่วงผายผ่าน ได้ปบนางพรหมปานน้องนาฏ เป๋นลูกเต้าราชปาวิน งามปานบินแอ่นฟ้า เป๋นกู้ข้าแต่บุพเพ สมคะเนได้กู้แต่งงานอยู่กับกั๋น 6 ปี๋ผันล่วงแล้ว ก็ลาผ่านแผ้วกาสี คืนธานีเมืองเก่า พระผ่านเผ่าเมืองกาสี ปีติยินดีขนาด ฮู้ว่าเป๋นเต้าราชเหมือนกั๋น อนุญาตโป่งปั๋นหื้อข้าปิ๊กปอกหน้าคืนธานี พญากาสีธิราช เอาอำมาตย์หมู่เสนา ต๋ามตวยมาส่งข้าจ๋นแผวเขตป่าแดนเมืองแล้ว พระบุญเรืองก็ปิ๊กปอก ข้าก็ออกเดินมา พร้อมกับเสนา 300 กับบ่าวใหญ่น้อยตวยต๋าม และชมนางงามเมียมิง เตียวมุ่งดิ่งขึ้นมาต๋ามมักกาตางป่า เดือนนึ่งกว่าละจร เดือนนึ่งกว่าละจร พักยั้งนอนหิมน้ำสนุกม่วนล้ำยินดี ยามร้อยตี๋ค่อนรุ่ง จ๋นหายมุ่งเข้ามา ข้าเสนาอำมาตย์เลี้ยงจีวิตขาดต๋ายเสีย ส่วนว่าเมียกับข้าก็มาปัดพรากหน้ากั๋นไป เซาะหาตี้ไหนในป่า ก็บ่ปบปะจวบหน้าตังใด จ๋นมาเถิงเวียงใจ๋ตี้อยู่ ยังบ่ฮู้บ่หัน มณีจันทร์หน่อเต้าไขเล่ากล่าวความเป๋นมาหื้อแก่พระมารดา และอำมาตย์ในปราสาทหอหลวงก็มีวันนั้นแลนา สาธะโว ฟังลา โสตุจะนะ มูลศรัทธาตังหลาย อันได้ฟังยายมาแถมเล่าเถิงยังยอดเจ้ามณีจันทร์ ก็มาถามว่า ข้าแด่ผู้มีธิราช อันว่านางนาฏพรหมปัน เจ้าได้หันมาดังอั้น บัดนี้นั้นอยู่หนใด จักต๋ายไปเสียกว่า เพราะปัดกั๋นก๋างป่าหายหลง กาว่าต๋ายในดงโจ๋รฆ่าในป่าก๋างดงรี จอมธานีหน่อเนาก็จะตอบถอยเล่าเสนาว่า เฮาเซาะหาไขว่ป่าบ่ปะปบหน้าหนใด แม้นต๋ายไปก็ล่างหันซาก เซาะแต๊หากบ่หัน บ่ได้นางพรหมปันยอดจู้มาเป๋นกู้หัวใจ๋ เฮาบ่ลืมไหนได้ง่าย จักตุ๊กข์โศกฮ้ายตังวัน เมื่อมณีจันทร์กล่าวแล้ว พระแม่ผันแผ้วและเสนา ต่างก็มีน้ำต๋าอาบหน้า ตุ๊กข์แต๊ว่าเฝ้าหน่ออินดู พระบุญจู้หน่อนา ตุ๊กข์ถ้วนหน้าหากเหมือนกั๋นกับมณีจันทร์หน่อไทย ตุ๊กข์โศกไหม้อาวรณ์ ส่วนเจ้านครน้อยใหญ่เสนาไพร่ญิงจาย รอวันบุญภายอ้างเอก จักอภิเษกองค์ตองขึ้นเป๋นผู้ครองผันเผ่า หมู่หนเก๊าเฝ้าปึกษาพิจารณาหาได้ วันยิ่งใหญ่มงคล ศัตรูถอยหนบ่สู้ ก็จุมนุมหมู่เสนา ตังเจ้าปาลาถ้วนหน้า ปีติเบิกอาเบิกบาน กระตำก๋านอภิเษก หื้อเจ้าเป๋นเอกครองเมือง ยศรายเรืองเลิศแล้ว เหนือแต้นแก้วเศรษฐสัตตา ก็มีวันนั้นแลนา กกุฏะกันธาห้าสิ่ง อันเป๋นของยิ่งแห่งกษัตริย์ เขาก็จัดมาพร้อม ยกยื่นน้อมวางเวรสัมปติเกณฑ์ หน่อนาฏเป๋นเต๊าราชอธิปติ ปาราณสีปกครอง ปกครอบเกล้าปันปอนแก่เจ้าจอมปน หื้อจ๋ำเริญผลแผ่กว้าง สุขสว่างผ่องใสสีตุ๊กหน่อธานี น้อยใหญ่นบน้อมไหว้มากัดมณีจันทร์ หน่อนาฏได้เป๋นเต๊าราชครองปาลาแตนปิต๋าหน่อเต้า โจมจื้นเย้ายินดี สัมปติมีภายนอก ป้อป้านปอกเหลือตรา สุขก๋ายาใจ๋ใหม่ กึ๊ดฮอดน้องไท้ เมียแป๋งเจ้า หงายแหลงแฝงใฝ่ ตุ๊กข์โศกไหม้บ่หมาย บ่สุขสบาย ค่ำจะบ่สุขสบาย หายเศร้าก็มีหั้นแลนา นิฏฐิตัง ขีญาสัง วรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ผูกถ้วนตี้ 5 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ ก็ได้ฟังพระธรรมเตสนา มณีจันทกุมารไขแสง จบไปแหมผูกนึ่ง อันเป๋นผูกถ้วนตี้ 5 ซึ่งในต๋อนนี้เรื่องราวก็ลำดับมาเถิงโพธิสัตว์เจ้ามณีจันทร์ หลังจากตี้ฮูคิงฟื้นขึ้นมาก็เซาะหาเมีย คือพรหมปั๋น ดั้นด้นไปต๋ามลืบเขาลำเนาไพร ต๋ามป่าต๋ามตุ๊กสะหลอกแดนดาว ก็บ่ปบบ่ปะ สุดท้ายมาเตวดาสุจาดาลงมาแถลงเปตเป๋นแม่ญิงงาม เปื้อตี้จะมาทดสอบทดลองใจ๋ของมณีจันทร์ว่าจะมีเจียใจ๋ปฏิพัทธ์ฮักใคร่รักเดียวใจ๋เดียวก่อ ก็ปรากฏว่าทดสอบแล้ว โอ้ มณีจันทร์ก็ฮักเดียวใจ๋เดียว จะหลอกจะล่อปานใด ยั่วยวนปานใด มณีจันทร์ก็ไม่มีจิตมีใจ๋หื้อ สุดท้ายเตวดาก็เสด็จปิ๊กขึ้นสวงสวรรค์จั๊นฟ้า มณีจันทร์ก็ดั้นด้นไปจ๋นบัดนี้ ไปฮอดไปเถิงบ้านเถิงเมืองป้อเมืองแม่เมืองตั๋วเก่าละ คือเมืองกาสี เมื่อเป๋นเจ้านี้ จาวบ้านจาวเมืองฮู้ข่าวว่า โอ้ อันมหาบุรุษ หรือว่าราชกุมารปิ๊กมา ก็ปากั๋นไปกราบทูล แล้วเปิ้นตางเจ้าบ้านเจ้าเมืองก็สั่ง ห้างจ๊างห้างม้า ราชรถ แป๋งบ้านแป๋งเมือง ก็ไปฮับเอาลูกปิ๊กเข้าบ้านเข้าเมือง แม่นางกองแสง อันเป๋นแม่ พอฮู้ลูกเข้ามาก็ โอ้ ไปกอดไปหยังกั๋น ดีอกดีใจ๋ได้หันหน้าลูกเนี่ย เหมือนอย่างเฮาผู้เป๋นป้อเป๋นแม่เนาะ ลูกไปหั้นไปนี่ปิ๊กมานี่มันจะเข้ากอด เข้าหวัน น้ำต๋าไหลตก ตื้นตันใจ๋ จากกั๋นไปได้ 5-6 ปี๋ บ่ได้หันกั๋น ได้มาปบมาปะกั๋นก็มีความชื่นชม ยินดี ดีอกดีใจ๋ พอได้สติกั๋นขึ้นมา แม่กองแสงก็ถามลูกมณีจันทร์ โอ้ ตั้งแต่ลูกปัดพรากจากบ้านจากเมืองไปเนี่ย เป๋นจาใด มีไหนเสนาอำมาตย์ไปตวยแปดคนเนี่ย หายไปไหน ยังปิ๊กมาบ่ครบ มณีจันทร์ก็เล่าลำดับเรื่องราวตั้งแต่ต้น ตั้งแต่ออกจากบ้านจากเมืองไป ไปก๋างต้าก๋างตาง ก็ไปปบไปปะยักษ์ แถลงเปตเป๋นสาวงาม มาหลอกมาล่อ เสนาอำมาตย์ผู้ติดต๋ามไป ก็หลงในกามคุณ สุดท้ายก็โดนยักษ์กิ๋นไป เนี่ย เหลือมาเตี้ย แล้วก็ไปปบไปปะใส่ญิงงาม จื้อว่าพรหมปั๋น อู้จ๋ากั๋นก็ตกลงป๋งใจ๋กั๋น ซึ่งก็เป๋นลูกของพญาเจ้าเมือง จ๋นกระทั่งได้ไปเป๋นเจ้าบ้านเจ้าเมือง อยู่ตวยกั๋นก็มอกเมินปอควร ลูกก็มากึ๊ดเติงหาบ้านหาเมือง บอกป้อพญาเปิ้น เปิ้นก็หื้อมา จากนั้นก็ปากั๋นตึงเมียฮัก ก็คือพรหมปั๋น ดั้นด้นมาต๋ามป่าไม้ไพรสณฑ์ ในระหว่างตาง โอ้ ไปปะใส่โจ๋ร โจ๋รสลัด ดักปล้นดักจี้ก๋างตาง ก่ำลังหลับนอนกั๋นเมื่อคืนเปิ้นมาปล้น ก็ โอ้ แตกกั๋นไปคนละตี้ละตาง เนี่ยจะใด เสนาอำมาตย์ก็ล้มหายต๋ายจากไป ส่วนเกล้ากระหม่อมกับเมีย ด้วยความตกใจ๋ ก็ปัดจากกั๋นไป พอได้สติปิ๊กฟื้นขึ้นมาไปเซาะหาพรหมปันตี้ไหนก็บ่ปะ ต๋ามตอกเขาลำเนาไพรก็บ่ปะ จ๋นกระทั่งเตวดาเจ้าเปิ้นลงมาลองใจ๋ลูกแหม ว่าจะฮักเดียวใจ๋เดียวก่อ ทดสอบจะได้ ลูกก็มีใจ๋ฮักเดียวใจ๋เดียว จากนั้นเปิ้นก็ปิ๊กเสด็จปิ๊กไป แล้วลูกก็เดินโด้นมาจะเยียะ จ๋นกระทั่งเสนาอำมาตย์เจ้าบ้านเจ้าเมืองไปปะ แล้วก็นำปาเข้าสู่บ้านสู่เมืองเนี่ย มณีจันทร์ก็เล่าเรื่องราวต่างๆ หื้อแม่ได้ฟัง ต๋อนนี้แม่ก็ดีใจ๋ละ ลูกได้ปิ๊กมา มณีจันทร์ได้อยู่สุขสบายแล้วก็ได้สติปิ๊กฟื้นก็ควรตี้จะหื้อเสนาอำมาตย์ลองไปสอดส่องลอ ลองไปปกเป่าข่าวสารดูลอ ว่าเมียเฮาอยู่บ้านใดเมืองใดอยู่ตี้ไหน พรหมปันไปอยู่ตี้ใด ใผฮู้ข่าวนำข่าวสารมาบอกกำ ก็จะมีรางวัลหื้อ เรื่องราวจักเป๋นจาใด ระหว่างเสนาอำมาตย์ของพรหมปัน และเสนาอำมาตย์ของมณีจันทร์ ต่างก็จะต้องรับอาชญาเจ้าไปติดต๋าม ต๋ามกาดต๋ามลี้ ต๋ามหัวบ้านหัวเมือง ไปผ่อลอ จะปบจะปะกั๋นหรือไม่ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป สารคติธรรม ข้อคิดญาติโยมตังหลาย ก๋านครองบ้านครองเรือน รักเดียวใจ๋เดียวนะ สัตย์ซื่อซื่อสัตย์ต่อกั๋น ผัวซื่อต่อเมีย เมียซื่อต่อผัว อยู่ตวยกั๋นได้เมิน ความสุขเกิดขึ้น บ่ใจ้ลงเฮือนไปเป๋นบ่าว ลงเฮือนไปเป๋นสาว อันนี้ใจ๊บ่ได้ อยู่ต๋าใดสถานะเฮาเป๋นจาใดก็ต้องซื่อ เปิ้นถามมีเมียแล้วก่า ก็มี บ่ใจ้ โอ้ มีได้แล้วครับ อะ แล้วอันนั้นใผอะ แฟน เฮ้ยเหรอ บ่าเดี่ยวเขาได้ศัพท์ใหม่นะ เมียก็บ่ว่า แฟนห้า อย่านอนตวยกั๋นได้เป๋นปี๋ แต่ก่อนนี้กำว่าแฟน ความหมายกำว่าแฟนนี่เปิ้นหม้ายกั๋นอยู่โล แอ่วหากั๋นอยู่โล ยังบ่ได้จับมือถือแขนกั๋นเตื้อ เนี่ยเปิ้นฮ้องแฟน แต่บ่าเดี่ยวเป๋นแมนไป โอ้ ไปอยู่ตวยกั๋น นอนตวยกั๋น แต่ปอมีลูก ยังมีเป๋นแฟนได้อยู่นะ แล้วก็พอมีลูกมีเต้าอันละเน่อ เริ่มจะจางหายละ เริ่มจะใค่มีใหม่ละ บ่ฮักเดียวใจ๋เดียวละ จะเป๋นหลายใจ๋ละ ออกบ้านไปอันละ แป๋งต๋าน้อยต๋าใหญ่ใส่บ่าวใส่สาวกั๋น สุดท้ายมาแตกแยกผิดหัวกั๋น แต่มณีจันทร์กับพรหมปันนี่ เปิ้นฮักเดียวใจ๋เดียว ขนาดว่าปัดพรากกั๋น ขนาดเตวดามาลองใจ๋ แต่งตั๋วเป๋นญิงงาม ถ้าเป๋นบ่าเดี่ยวนี้ก็ ถ้าเป๋นเฮาหันก็ถ้าจะงามเหลือเมียก็เต๊อะ แต่ด้วยความรักเดียวใจ๋เดียว จะงามปานฟ้าเตวดาหยาดลงมา ข้าก็ตึงบ่เอา บ่ใจ้เหมือนเพลงลุงใจ๋นะ อันลุงใจ๋ โอ้ ตึงบ่ใค่มีใผ ตึงบ่ใค่เอาใผแล้ว ตั้งมันต๋ายนะ โอ้ ค่ำมามันวิวๆ นะ เหรอ ก็ไปหันใส่สาวน้อยสวะขันขะล่องป้ง บ่เอาขี้เอาตดอย่างสักอย่าง อีนี้ใช้ไม่ได้ อันนั้นมันจะฮักเดียวใจ๋เดียวน่ะ ใจ๋เดียวแต่ฮักหลายคนน่ะ ก็ติดต๋ามฟังกั๋นไปเน่อ ในเรื่องของมณีจันทกุมารเป๋นประจ๋ำตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ตุ๊ลุงก็จะได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเน่อ ขอต้อนฮับเน่อคุณโยมตู่ ก่ำลังเข้ามาชม แล้วก็โยมคุณต้านเจ้า ตุ๊เจ้าก็วัดคนบ้านพุ้นเน่อ วุฒิชัยสมณะ เข้ามาชมอยู่ก็ขอต้อนฮับตวยเน่อ ตะกี้ตี้มันผ่านป๊นไปตางบนอ่านบ่เติงก็ต้องขอประทานอภัยตวย ก็เดี๋ยวก็จะไปเปิดผ่อว่าใผเข้ามาชม ใผมีคอมเมนต์ติชมหยังพ่อง ก็จะได้คอมเมนต์ตอบไป ในส่วนตางวิทยุก็ฟังกั๋นไปเรื่อยๆ รอสักกำเน่อ ตางวิทยุ ก็เดี๋ยวจะเปิดหน้าไมค์ ก่อนตี้จะเปิดหน้าไมค์อู้เอ่ยอู้จ๋าวันนี้ ก็ขออนุโมทนา กับญาติโยมผู้ตี้มีกุศลและเจตนาได้มาร่วมบุญกุศล ในก๋านสมทบบูรณปฏิสังขรณ์ หุ้ม ตองจังโก ปิดทองยอดฉัตร และสร้างยอดฉัตรเจดีย์ด้วยทองคำของวัดวังสิงห์คำ ตลอดจ๋นร่วมในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ปิดทองของพระอริยสงฆ์เจ้า ขออนุโมทนาบุญขอบคุณกับโยมแม่อุ๊ยหม่อนลอย สุดใจ๋ปุก แม่อุ๊ยหม่อนผู้อาวุโส วัดวังสิงห์คำ ได้นำปัจจัยมาร่วมสมทบในก๋านปิดทอง หุ้มตองจังโก พระธาตุเจ้าเจดีย์ และพระเจ้าตันใจ๋ เป๋นเงิน 1,500 บาท ขอบคุณอนุโมทนาบุญกับท่านมานิต โยมปี้สายจันทร์ บุญยวง พร้อมครอบครัว นำจตุปัจจัยมาร่วมถวายทำบุญวันเกิดเปิ้นตะวานี้ เพราะว่าเป๋นวันครบรอบวันเกิดของโยมปี้สายจันทร์ ศรีภรรยาของท่านมานิต บุญยวง ได้นำปัจจัยมาร่วมเป๋นจ๋ำนวนเงิน 5,000 บาท ขอบคุณกับโยมป้ออุ๊ยหม่อนบุญมา หรือว่าป้ออุ๊ยหม่อนขันสตูล อันนี้ก็ผู้เฒ่าผู้แก่ผู้อาวุโส วัดวังสิงห์คำ ก็นำปัจจัยมาร่วมโมทนาบุญ 500 บาท ขอบคุณอนุโมทนาบุญกับป้อวัฒนาแม่นงเยาว์บุญช่วย นี่ก็ศรัทธาวัดวังสิงห์คำเฮานี่ ร่วมโมทนาบุญ 500 บาท อนุโมทนาบุญกับโยมปณิธาน สันพวุฒิ นางสาวกฤษฎาพร บุญยวง และครอบครัว ก็นำปัจจัยมาร่วมโมทนาบุญ 300 บาท ขอบคุณอนุโมทนากับเน่อ แล้วก็มีโยมแม่แสงปนบุญใหญ่ โยมพิมพ์บุญใหญ่ โยมพลอยบุญใหญ่ นี่ก็ร่วมบริจาคทองคำน้ำหนัก 1 สลึง เป๋นมูลค่า 28,000 บาท เปื้อสร้างยอดฉัตรเจดีย์ด้วยทองคำบริสุทธิ์ของวัดวังสิงห์คำ ขออนุโมทนาเน่อกับโยมแม่แสงปนบุญใหญ่ โยมพิมพ์ โยมพลอยบุญใหญ่ นี่ก็เป๋นลูกศิษย์ เป๋นมหาอุบาสิกา อุปถัมภ์บำรุงวัดวังสิงห์คำมาตลอด เมื่อ 2 ปี๋ เมื่อปี๋ก่อนนั้นเปิ้นก็นำเอาพระพุทธรูปสมเด็จพระมหาจักรพรรดิมาถวาย ขอบคุณตวย อนุโมทนากับท่าน สท. สุชีรา ธรรมนี สมาชิกสภาเทศบาลตำบลสุเตพ ก็ได้นำปัจจัยมาร่วมโมทนาบุญ 3,000 บาท ขอบคุณคุณโยมกำจร ไคร้ศรี อันนี้จากต้าสาย อำเภอเมือง จังหวัดเจียงฮาย ก็มาร่วมโมทนาบุญ ขอบคุณตวยเน่อ แล้วก็ขอบคุณท่านเจ้าภาพตี้ได้รับเป๋นเจ้าภาพยอดฉัตร บูรณะยอดฉัตร ฉัตรบริวารและฉัตรสัปปทน ตึงหมดตึงมวลกั๋นมีอยู่แปดตั๋ว รอบพระธาตุเจ้าเจดีย์สี่ทิศ ก็มีป้ออาจ๋ารย์บุญมาแม่ตูนแก้ว ทาคำแปง หนึ่งตั๋ว 8,000 บาท โยมป้อสุธรรม โยมแม่สมศรี ฟองเปง บ้านต้นลุงแจ้จ๊าง ต้นลุงบ้านจ๊าง อำเภอแม่แตง หนึ่งตั๋ว โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น หนึ่งตั๋ว โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว หนึ่งตั๋ว ป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล คลินิกหมอวงศ์ สันป่าคอย หนึ่งตั๋ว แล้วก็โยมปี้อ้ายประเสริฐ โยมปี้วรรณา ชำริด บ้านวังสิงห์คำ หนึ่งตั๋ว อันนี้ตั๋วละ 8,000 บาท ค้างแหมสองตั๋วเน่อ ฉัตรสัปปทนแถมสองตั๋ว ต้านผู้ใดจะร่วมก็เจริญปอนเจิญ ฉัตรหมู่นี้ปิดทอง 100% ทั้งหมด ส่วนฉัตรใหญ่ ฉัตรเจดีย์ใหญ่นั้นก็เจ้าภาพเจ้าศรัทธาก็คือคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพ ในส่วนของยอดเจดีย์ทองคำตี้เฮาจะสร้างนั้น อันนี้ก็ร่วมกั๋น ต๋อนนี้ก็ได้ประมาณ 3 บาทป๋าย อันมีของตุ๊ลุงในวัง 1 บาท ของโยมธนวัฒน์ โยมทัศน์พิชา อันนี้มหามูลศรัทธา เก๊าเงาเจ้ามูลศรัทธา ตี้ริเริ่มในก๋านบูรณะ แหม 1 บาท แล้วก็โยมแม่แสงปน โยมพิมพ์ โยมพลอย 1 บาท นอกนั้นศรัทธาบ้านเฮาคนละเล็กละน้อย ก็ แจ้งความคืบหน้าหื้อกับสาธุชนญาติโยมเนาะ ได้ร่วมกั๋นในก๋านเป๋นเจ้าภาพเจ้าศรัทธา เอาละ เหลือเวลาใก้จะหมดเวลาแล้ว ก็จะได้อู้จ๋าประสานหน้าไมค์เนาะ ใผจะอู้จะจ๋าจะร่วมโมทนาบุญก็เข้ามาได้ จากตางเฟซบุ๊กก็ได้เนาะ ฟังแล้ว โอ้ ตุ๊ลุงประกาศใค่ฮ่วมบุญตวย ตาใดก็ได้เนาะ ต๋ามจิตเจตนาศรัทธา บ่ได้เจาะจ๋ำเพาะเจาะจง นักน้อยก็สุดแล้วแต่ จะให้จะฮอมก็โทรศัพท์เข้ามาได้ 081 783 6540 081 783 6540 อ้าว ใผจะอู้จะเอ่ย จะสนทนา ยามเจ๊า อู้จ๋าประสานหน้าไมค์ ดังตี้เฮาได้ปฏิบัติ ฟังจากตี้ไหนตางใด ก็โทรศัพท์เข้ามาร่วมกั๋นได้เนาะ 081 783 6540 วันนี้ป้อเลี้ยงของแชมป์มาก่อน ไอ้เบล เจริญปอน มาก่อนไอ้เบล ของแถมก่อนไอ้เบล ไหว้สาครับ ครูบาอาจ๋ารย์ ต้านเจ้าตังหลาย ตี้เข้ามาชม โมทนาสาธุตวยเน่อ เอฟซีตังหลาย ศรัทธาตี้ได้มาร่วมทำบุญตวยต้านพระครูพิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำเฮาเน่อ บุญกิ๋นบุญตาน ปกปักฮักษา พระแก้วเจ้าสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ ปกปักฮักษาเน่อครับ สาธุเน่อ บุญฮักษาเหมือนกั๋น จิตใจ๋เดียวอย่างมณีจันทร์นะเนาะ เนี่ย มี เฒ่าแก่แล้ว อายลูกหลานเนาะ ไหว้สาเน่อ ระวังเน่อ ไปฮับออกนอกเส้นตางบ่ได้เน่อ ไหว้สาครับ สาธุ อนุโมทนา สาธุ สาธุ เจริญปอน ป้อเลี้ยง แซวกั๋นเล่นนำเจ๊า รักเดียวใจ๋เดียว เฒ่าแก่ อยู่ตวยกั๋น ขอบคุณเน่อ วันนี้เป๋นสายแรก อันนี้คือเสียงของโยมปี้อ้ายธนวัฒน์ หรือว่าป้อเลี้ยงบุญส่ง ก็เป๋นมหาอุบาสกอุบาสิกา กู้บุญญาปารมี วัดงามวัดหยังก็ด้วยปารมี ถ้ามีเปิ้นเป๋นเก๊า ก็บ่ได้แปลกหยังเน่อ ศรัทธาเฮาก็จ้วยกั๋นเตื่อมกั๋นตุ้มไป แล้วก็ได้โทรศัพท์มาหื้อก๋ำลังใจ๋ในรายก๋านตึงวัน ก็ขออนุโมทนาบุญเน่อ ขอบุญฮักษา หื้อสุขภาพแข็งแรง ป๊นจากภัยไก๋จากเวร อยู่เย็นเป๋นสุขตลอดไปเน่อ กับโยมธนวัฒน์ โยมทัศน์พิชา ป้อเลี้ยงส่ง แม่เลี้ยงนาง มาแล้ว เด็กหญิงจันทร์คำ แสงบุญ ว่าจะดอย ว่าจะได้เจ้า ฟังตึงวันน่ะ ฟังกู สาธุเนาะ อุ๊ยหม่อนเน่อ เจ้า แปดเต้าใดแล้วก่อ ฮะ แปดเต้าใด เจ้า แปดเต้าใดแล้วก่อ อันอายุอะ กี่ขวบก่อ อันใด อายุอุ๊ยอะ กี่ขวบก่อ 87 เจ้า 87 อ๋อ ก็แล้วได้ 17 อยู่ ยังเป๋นสาวจิริตอยู่ สาธุเน่อ อุ๊ยหม่อนเน่อ เจ้า สาธุ แม่อุ๊ยหม่อนลอย แม่อุ๊ยหม่อนลอย บ้านเฮานี่ก่ำลัง 90 ย่างตะวามา ดีใจ๋ แป๋งน้ำต๋าย้อย ได้มาไหว้พระไหว้เจ้า เดี๋ยวก่อน เด็กหญิงปราณี รอสักครู่ อัน ปาเปิ้นมาปะมาไหว้วัด มาหันพระเจ้าเปล่งใสไว้เนี่ย แม่อุ๊ยหม่อน น้ำต๋าย้อย ดีใจ๋ละไอ้หลอ แม่อุ๊ยหม่อนลอย ตุ๊ใจ๋ปุ๊ก 90 แม่อุ๊ยหม่อน จันทร์คำ 87 อ้าว เจริญปอน สาธุ อนุโมทนาเน่อ เจริญปอน อ้าว สายต่อไป เจริญปอน ฮัลโหลครับ ครับ อ๋อ นี่ฟังอยู่ เจ้าแลแม่แตงครับ ครับ สาธุเน่อ ครับ อ้าว เจริญปอน เสือใต้ ฮัลโหล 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 ได้ยินแล้วเจ้า ว่าเลยเจ้า ตั๋วไปฟังจากอันเนี้ย อันนี้อยู่ ละมาจ๊ะ เอาว่าได้ก่อ อยู่วัดก่อ โอ้ ก็อยู่วัดเนี่ย เดี๋ยวนี้ไปไหน บ่ไปไหนเนาะ บ่ได้ ว่าจะเข้าไป หยัง เอาหยังมาหื้อแหม มีกะเจ้า เอาสตางค์มาฮอมกะ ออมอยู่ เออ ออม 3,000 นะเจ้า เออ สาธุ อนุโมทนา เพราะว่าออมทองติดอันพระธาตุอะเจ้า ได้ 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 ไม่มีปัญหา เดี๋ยวแถมสักกำก่อนนะเจ้า เออ สาธุ อนุโมทนา เจ้า สาธุ สาธุ วันนี้เสือใต้จะมา เสือใต้จะมา จะมีอะหยังมาบ่หื้อหมู่ฮู้เด้อ ไอ้เบลว่า ครับ ฟังอยู่นะครับผม เออ สาธุ บุญ ให้กำลังใจตุ๊ลุงนักๆ เลยครับผม บุญรักษา อยู่ดีมีสุขเด้อ ครับ สาธุ ไอ้เบล เข้ามาร่วมโมทนาแสดงความดีใจ๋ สาธุเน้อ เออ วันนี้ถ้าจะหมานละ วันนี้เสือใต้จะมา วันก่อนสิงห์เหนือมา เออ เปลี่ยนกั๋นเข้า เปลี่ยนกั๋นออก จะดีเน้อ เออ วันนี้มีหยังมาบ่ฮู้ กาดนัด กาดนัด กาดงัวบ่เปิดเตื้อ ถ้ากาดงัวเปิด ถ้าจะมีของโปรด บ่ใจ้ของโปรดนะ ของโปรดอะหยังบ่ฮู้ หมู่นี้บ่ตึงฮู้หรอ เออ ลูกศิษย์ลูกหา โยมป้อโยมแม่ ป้อเลี้ยงก็จะฮู้ ตุ๊เจ้าโปรดอะไร อี้หรอ เหลือเวลาอีก 2 นาที ใครจะอู้โตยเข้ามาได้ 081-783-6540 ฝากโยมตู่ด้วยเนอะ โยมตู่วิเวก ลูกเลี้ยงเอี้ยงคำหลาย จ้วยกั๋นเนอะ มาร่วมกั๋นสร้างบารมีธรรม สร้างยอดฉัตรเจดีย์ทองคำ ต๋อนนี้น้ำหนักทะลุเป้าละ 3 บาทป๋าย จะพยายามดันหื้อมันเถิง 9 บาท 9 บาท พอมันจะทะลุเพดานได้หรือไม่ ต๋อนนี้ทะลุ 3 บาทป๋ายละ อู้เถิงป้อเลี้ยงส่งว่า ยังบ่ได้ ป้อเลี้ยง ขอมันได้สัก 3 บาทนะ พระเจ้า พระธรรม พระสงฆ์ ต๋อนนี้ทะลุ 3 บาทละ พระเจ้าก็คือตุ๊ลุง พระธรรมก็ป้อเลี้ยง พระสงฆ์ก็อันของโยมแม่ โยมพิมพ์ วันนี้สิงห์เหนือว่าจะใด จะได้ฉันอาหารลำๆ เนาะ ก็เยียะว่า ไม่เยียะว่า จะเจออะไรก็ยังไม่รู้ ไม่บอกอะ ห้ามบอกอีหรอ เออ เออ วันนี้จะเซอร์ไพรส์ก่ะ เออ เปลี่ยนกั๋นเลี้ยง ป้อแม่ก็บ่มีแล้วลูก ก็นะว่านะ เออ ก็ช่วยกั๋นเลี้ยง ขนาดป้อแม่มีนะ ตุ้ยปุ้ยด่ะ สาธุ อนุโมทนา ฮะ ควรขอโทษ ตั้งแต่ตุ้ยแล้วนี้ อนุโมทนานะแม่เนอะ นมัสการ สาธุ เจ้า ขอบคุณโยมแม่จันดี วิสุทธินันท์ นี่สิงห์เหนือ เอาละเนาะ เวลาหมด หมดเวลาพอดี อู้กั๋นหนัว ใค่หัวกั๋นม่วนยามเจ๊า เบิกบานแจ่มใส ยิ้มแย้มแต่เจ๊า อายุมั่นขวัญยืน วันนี้เวลาหมด หมดเวลาเนาะ ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธาไปก่อนเน้อ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง